아니면 중국에서 자는 안 자는 이렇게 하고 서 있고 하다 보니 그냥 팔로만 가는 경우가 중국에도 거기서 포커싱을 안 하는 게 하면 그 자기 자는 학생과 움직이고 생각해야 때 따라 보면 얘는 여기로 오면 여기는 잘 치는데 조금만 보면 얘는 공간 안 맞는 약해지는 거. 그것도 제가 제대로 못 보고 준비 못해요. 이거는 이제 이게 여기로 와서 얘는 반응이 빨리 돼야 돼. 여기가 떨어질 때 바로 일로 가야 되는데 한 바퀴 걷는 거 한 바퀴씩 듣는 거 생각하시면 돼요. 바로 가야 돼요. 확실히 자기 눈에 보여야지 그때 아니면 하면서 봐야 돼. 근데 늦은 느낌이거든요. 잘하는 거. 이거는 어떻게 했는지 공부한 건데 앉아서 움직이 이렇게 잡아놓다가 그걸 봤잖아요. 그럼 그대로 움직여요. 잡아놓은 상태. 이 상태에서 이제 그러니까 잡아놨는데 다 끌고 가려고 나도 다시 잡고 걸으면 저는 지금 이렇게 잡아놓은 상태에서 한자가 그다음 이런 느낌을 쓰는 거예요. 그냥 여기 이렇게 그대로 가들이 쑥 나가는 게 아니라 이거 잡아놨어요. 그러니까 걸어주는데 그러면 오늘 숨으로 쳐버리는 거예요. 여기 와서 깜짝 놀라고 딱 근데 저는 일부러 큰다고 생각은 안 했는데 내가 깜짝 놀라고 한번 푸는 거예요. 수업을 똑같은 거죠. 이 자세는 이제 헤드이 어차피 여기 올라가고 숨을 잡아놓고 거니까 이거는 좀 잡고 가야 돼. 근데 딱 움직이는 거라 했어. 근데 풀만 되고 잡아놓은 상태는 잡고 말하잖아. 따라갈 때 같잖아. 그런 거 할 때는 잡아놓고 완전 이 정도가 유지 아니라도 선생님이 완전 자세를 유지 아니라도 자세를 잡하게 있는 상태로 가야 돼. 바로 스윙을 할 수 있는 거예요. 이쪽은 초반 넣는 준비를 주는 거잖아요. 이쪽이 잘 안 되는 게 그러면 제가 준비가 이렇게 가서 이것을 밀려서 하려고 하니까 더 넣는 거죠. 이런 거는 그냥 깜짝 놀라는 네. 거예요. 공쪽은 원래 어렵긴 해요. 근데 지금 저하고 어려우니까 해주는 반응이랑 이 가이드랑 굉장히 일단 못하고 있거든요. 그 들어가는 수치랑 어차피 공이 아예 안 나오는 거잖아요. 공이 왔으니까 무조건 그냥 걸어도 돼요. 세게 하려고 이렇게 저도 모르게 눌러보거든요. 공이 좀 떠온다거나 밟아주고 이러면 안 돼요.
하는 게 아니라 이거 누를 때 잘하고 더 누를 때 잘하고 이게 특정한 누르기 이 컨트롤 잘해야 돼. 이거 하는 거는 마지막에 이렇게 해주는 거잖아요. 이거는 조금만 해도 잘했으면 해주는 박수했는데 굳이 그래본데 많이 누를 거 없어요. 이거는 떨어질 거 없어요. 이러면 찬스를 생각해야 돼요. 잡았잖아요. 툭! 툭이요. 잡았다가 툭! 이렇게 떠도 낙지 이런 건 낙지 들어도 돼요. 이전 내리는 게 아니라 뜨면 위에서 아래에서 치는데 뭔가 근데 친구는 제가 이렇게 하고 있어요. 그리고 들어가면서 올라가서 거기다가 바로 나가서 들어가잖아요. 정말 사진을 뜨는 거랑 똑같아요. 할 때 잡아서 위에를 걸어야 위에를 걸어야 내려가는 거. 아예 처음부터 아예 잡아야 돼요. 되돌리면 이런 거 써주신 대로 이제 너희 손 확보되면서 나가야 되는데 형님 그냥 직접적으로 너무 막을 수 있는 게 아니라 다 가야지 알아요. 여기 보면서 판단하고 이해해야 되는데 너무 선생님이 다 보고 나서 이거는 이걸 알면 많이 내리라고 생각해요. 이렇게 내리고 있으면 들어가도 이렇게 치는 거 말고는 못해요. 낮게 왔을 때, 안 나오고 낮게 왔을 때는 기다려요. 안 나오는 살짝 좀 떴어요. 그러면은 그리고 위에서 들어가도 돼요. 선생님이 뭔가 이 정도만 해도 뜬 거랑 아니라 선생님이 자세가 잘하시는데 현이한테 이거 까먹는 이렇게 있을 때 이렇게 보이시면 까먹으니까 근데 이런 다른 나 운동을 맞춰놨는데 거의 랩으로 그렇게 맞춰놨어요. 근데 공이 이럴 거야. 이거 뜬 거예요. 형님 빈볼 이런 거 없어요. 때리잖아요. 그래서 형님한테 지금 이거예요. 그래서 이제 제가 이제 얼마나 하면 공이 보면 그냥 이게 이런 공이 찬스들이에요. 그리고 기회가 많아요. 거의 와서 플레이를 낚여오고 시도하고 플레이를 찾았는데 이런 것도 진짜 자세를 낮춰놨으니까 이걸 찬스 보시죠. 그러면 제가 여기서 이렇게 준비하고 있으면 기다리면서 이 정도까지 걸려요. 여기도 걸거나 아니면 손 가볍게 형님 미리 잡아놨다가 치라고 이렇게 잡아놨으면 그게 대체로 거고 제가 여기 준비가 됐으면 여기서 아니 준비된 거다 봤으면 보고 왔어. 근데 여기는 이렇게 하고 공도 나가 좋았으면 계속 가는 거고 아니 먹고 이렇게 하면은 잡아 가는 거고 근데 공이 좋은 거 같잖아. 그러면은 지금은 끝까지 가면 돼. 준비 되면 벌수 있을 때 가는 거야. 준비 안 됐을 때 너무 무리하지는 말고 빨리 판단하고 대응을 하라는 말이에요. 예능이 아직 그 전에 우리가 정석대 있어요. 자신이 톡 치고 치고 해서 네, 수고하셨습니다.